네, 안녕하세요. 고딩이 자동차익입니다. 오랜만에 돌아왔습니다. 오랜만에 돌아왔는데, 이번에 오랜만에 돌아온 이유는 기아 텔루라이드 풀체인지 테스트카가 찾아왔기 때문입니다. 일단 타스만이 지금 출시를 곧 앞두고 있어서 제가 계속 타스만 소식을 전해드리고 있는데, 이제 모하비가 없어지면서 타스만이 생기는 거란 말이죠. 그러다 보니까 이제 모하비의 미국에서의 대체제, 이제 미국에서 모하비를 대체하고 있는 텔루라이드의 향방이 이제 궁금해지고 있는데요. 과연 어떤 포지션으로 자리를 잡게 될지, 국내에 들어올 가능성은 없는 건지 한번 알아보도록 하겠습니다. 일단 전면부터 보도록 하겠습니다. 이게 완성형은 아니라서 완벽하진 않은데, 일단 길게 뻗은 세로 램프가 단번에 보이죠. 그리고 DRL은 이렇게 일자로 내려가서 꺾이는 끝부분에 DRL이 자리를 잡을 것으로 보이고, 이 부분 가운데 부분에 램프가 자리를 잡을 것으로 보여요. 그리고 이쪽에 또 세로형으로 DRL이 들어가면서 꺾이면서 이 타이거 페이스에 맞게 기역자로 또 방향지시 등이 들어갈 예정이라고 합니다. 이거는 다수의 예상도에서 언급이 됐던 내용이기 때문에 이렇게 아마 나올 것으로 보이고요. 그래서 지금까지 봐왔던 세로 램프와는 다르게 굉장히 복잡한 형태로 나오게 될 것이다 라는 거 알 수 있고요. 좀 더 발전된 세로형 램프라고 볼 수 있겠습니다. 그리고 가운데 기아 램프가 아주 떡하니 박혀 있는데요. 아주 크게, 그것도 이렇게 숭숭 구멍 뚫린 이런 그릴 사이에 따로 플라스틱 판 위에 또 기아 엠블럼을 박아놓은 걸 볼 수 있습니다. 꽤나 기아 엠블럼이 거의 그냥 제 손바닥보다 큰데, 이 정도의 크기를 이렇게 숭숭 구멍 뚫린 그릴 디자인에 넣을 생각이라는 게 참 신기합니다. 옛날의 기아라면 절대 도전 못할 모습인데, 이런 부분까지 올라왔다는 게 참 대단합니다. 예전에 기아였으면 저렇게 크게 넣으면 뭐 기아가 자랑스럽다고 크게 넣냐라고 욕먹었겠죠. 그리고 휠 같은 경우 이제 확정된 휠 디자인은 아닐 수 있는데, 이제 그냥 좀 흔해 보이는 그런 휠 디자인을 가지고 있고요. 요즘 기아의 추세로 봤을 땐 이런 휠이 아니라 각진 휠일 가능성이 90% 넘는다고 볼 수 있고요. 지금 타이어 같은 경우는 컨티넨탈 트랙션 플러스 테크놀로지 타이어를 끼고 있습니다. 그러니까 오프로드 쪽에 중점된 휠이라고 보여지고요. 이런 부분 보면 지금 오프로드를 뛰다 온 차라고도 보이죠. 그래서 18인치 휠을 현재 끼고 있는데, 오프로드 성향도 이제 강조를 할 것으로 보입니다. 아무래도 미국에 파는 차다 보니까 내구성 자체가 중요하다 보니 오프로드를 좀 더 특화적으로 테스트를 하는 것으로 보여집니다. 미국에선 교외로 나가면 이제 비포장 도로도 많은 경우가 있다고 하니까요. 그런 것 때문인 것 같습니다. 그리고 측면은 이렇게 보여드리면 될 것 같아요. 이게 사실 측면을 자세히 보여드릴 디자인도 없을 뿐더러, 이게 지금 측면에서 제일 중요한 건 엄청나게 길다는 거예요. 이 정도로 길 줄은 몰랐는데, 의외로 주차장에 세워놓고 나니까 지금 옆이 G90인데도 G90인데도 절대 꿀리지 않는 그런 크기를 보여주고 있어요. 그래서 뒷부분 디자인이 보여드리기가 쉽지 않은데, 뒷부분도 세로형 램프 들어간다는 거 볼 수 있고요. 원래는 꺾어져서 세로형 램프가 들어갔었는데, 앞부분에서 램프 보여드렸던 것처럼 세로형 램프가 이렇게 꺾이는 부분이 들어갈 거라고, DRL이 꺾여서 들어갈 거라고 말씀을 드렸었기 때문에, 이전 텔루라이드의 꺾인 램프도 사실 유지해도 나쁘지 않을 디자인이에요. 사실 앞뒤가 디자인이 매치가 되기 때문에 그걸 놔둬도 나쁘진 않겠지만, 아마 램프가 지금 여기까지도 내려가는 것 같거든요. 거의 끝까지 내려가는 것 같은데, 이 램프 디자인이 어떻게 될지 정말 궁금합니다. 이 램프 디자인은 사실
크게 바꾸지 않아도 디자인 매치는 되는 디자인이라 이걸 어떻게 바꿨을지, 이 앞에 신기한 램프 디자인에 어떻게 매치를 시켰을지 그런 부분도 궁금해집니다. 실내는 최초로 공개를 해드리도록 하겠습니다. 실내가 생각보다 많이 드러나 있어요. 그래서 아마 곧 잘릴 수도 있을 것 같은데, 메쉬 헤드레스트 들어갑니다. 그 전에 전체적인 거 한번 짚어드리고 넘어갈게요. 전체적으로 EV9과 거의 같은 디자인, 실내 디자인 구성을 가지고 있습니다. 하지만 거기서 조금 더 고급화되었다고 보시면 될 것 같아요. 보시면 메쉬 헤드레스트가 들어가고요. 그리고 투톤 시트가 들어가는데 브라운과 화이트 투톤입니다. 베이지 투톤이고요. 그리고 양문형 양문형 센터 콘솔이 들어갑니다. 이거 되게 고급 세단들에 많이 들어가는 옵션이었는데, 국산차에서는 양문형은 좀 고급 세단 쪽에 넣는 추세였는데, 이제 SUV 쪽에도 양문형을 넣어주는 걸 볼 수 있고요. 센터 콘솔이 이 아래쪽에 수납함이 있는데 그 위에 또 뭔가 칸이 있거든요. 이게 검은색 플라스틱이라 잘 안 보이실 수도 있는데, 이게 저 컵 위에 한 칸이 있어요 또. 그래서 이게 어떻게 구성이 되어 있는 센터 콘솔인지, 좀 저게 뚜껑은 아닌 것 같은데 일단 검은색 플라스틱으로 막혀 있습니다. 뭔가 손잡이 역할을 하려는 디자인일까요? 그리고 도어 트림 쪽을 보면 일단 도어 핸들이 잘 안 보여요. 일단 제 시야상에서는 도어 핸들이 지금 안 보이거든요. 저 은색 빛나는 건 메모리 시트와 열선, 이쪽 버튼 조작 계열 같고요. 안쪽이 안 뚫려 있어서 도어 핸들로는 보이지가 않습니다. 그래서 도어 핸들이 어디 있을지 그 부분이 좀 궁금해지고요. 그리고 도어 트림 전체적으로 브라운 계열 도어를 가지고 있고, 거기에 화이트 베이지로 이제 K8 도어와 약간 비슷한 느낌이 드네요. 저 부분은 K8의 스피커 부분을 약간 베이지 가죽으로 만들어 놓은 듯한 그런 디자인의 도어 트림입니다. 그리고 도어 핸들도 이제 팔걸이 부분도 이제 EV9과 거의 유사한, 거의 똑같은 그런 부분을 보여줍니다. 그리고 여기서 그치지 않고 이제 일체형 디스플레이가 들어갑니다. 생각보다 그 크기는 12.3인치, 12.3인치로 보여요, 전 사실. 그래서 12.3, 12.3 그리고 가운데에 공조 조작 패널 정도가 들어갈 구멍이긴 합니다. 그래서 보여드리면 이런 식으로 되어 있어서 아마 일자로 쭉 뻗어 있는데 그게 모두 화면은 아닐 거고요. 중간에 끊어져 있을 것으로 보입니다. 근데 사실 이렇게 시야상으로 봤을 때는 다 이어져 있는 것처럼 보이기도 하거든요. 그래서 설마 처음으로 시도하는 걸지 아니면 EV9에 들어간 것처럼 세 분할로 나눠져 있을지 그 부분도 살펴볼 부분이겠습니다. 그리고 에어컨 송풍구도 일자로 이어져 있는 것처럼 보이고요. 그리고 핸들도 브라운과 베이지로 투톤이 되어 있습니다. 아마 투스포크 휠이 들어가지 않을까 조심스럽게 예상을 해봤지만 3스포크로 여기서는 일단 보이네요. 아래쪽으로 뻗은 거 보이시죠? 그래서 3스포크 정도로 보입니다. 네, 양문형 센터 콘솔 여기서 더 잘 보이네요. 그래서 이쪽에서 보면 주수석 쪽은 아예 지금 부품이 완성이 되어 있지 않아요. 그런데 조수석 쪽에도 도어 트림에 도손잡이가 없어요. 그래서 이게 과연 뭔가 자동문이 들어갈지 아니면 아래쪽에 뭔가 잡는 게 있는 건지, 이런 부분이 생각보다 궁금해지는 그런 신기한 부분들이 좀 남아 있는 것 같습니다. 네, 이렇게 간단하게 텔루라이드 풀체인지 살펴봤는데요. 실내는 최초 공개를 해드렸고 실외는 이제 완성형 차들도 많이 돌아다니는 것 같아요. 그래서 실외 완성형 차량은 아마 다른 채널에서 보실 수 있을 거고요. 아마 실내는 제 채널이 최초 공개해드렸을 겁니다. 그래서
이렇게 살펴봤고요. 텔루라이드가 이제 모하비의 대체제가 될 텐데, 타스만 아무래도 픽업 트럭이다 보니까 모하비 SUV를 대체하기에는 한계가 있습니다. 그래서 텔루라이드가 정확한 대체제가 될 텐데, 과연 이 텔루라이드 그 모하비의 플래그십 네이밍을 이어갈 수 있을지 살펴보는 게 관전 포인트일 것 같고요. 그럼 저는 다음 영상에서 타스만 소식으로 찾아뵙도록 하겠습니다. 그럼 다음 영상에서 뵙겠습니다. 감사합니다.